สวัสดีสบายดีพี่น้องสุผู้สุคนครับ พบพ้อกันกับรายการของอาจารย์ทิวนะครับ ชื่อรายการว่าอาจารย์ทิวเรดิโอ ซึ่ง EP นี้ก็ดำเนินมานะครับ จนฮอด EP 2 แล้ว ซึ่งก็คือตอนนี้นะครับ ก็คือ EP 2 เนาะ ก็อยู่ในช่องกำนานไทย Official Studio เนาะครับพี่น้องเนาะ ก็ฝากกดไลค์ กดแชร์ กดซับตะไคร้ โอ้ ซับสไครบ์นะครับ แล้วก็กดกระดิ่งให้แหน่ เพราะว่าอันกดกระดิ่งนี่เจ้าสิได้เบิ่งคลิปไวนะครับ มันสิแจ้งเตือนให้เลยเวลาเฮาลงคลิปให้ ซึ่ง EP 1 ที่ผ่านมาเฮาก็ได้เว้าเรื่องของพีระมิดนะครับ เพราะว่าผมเคยเฮ็ดไว้แล้ว แต่ว่าบ่ได้เอาลงนะครับ เดี๋ยวบัดทีนี้มันมีข้อมูลผิดพลาดหลายอย่างนะครับ เลยบ่สามารถลงได้ ก็เลยเอามาเฮ็ดใหม่ แล้วก็เฮ็ดในคอนเทนต์ของอาจารย์ทิวเรดิโอ EP 1 เนาะ ซึ่งมื้อนี้ก็มา EP 2 ครับ บ่ได้เว้าอิหยังที่เกี่ยวกับพีระมิดดอก แต่ว่าสิมาเว้าเรื่องของนิทานนะครับ นิทานพื้นบ้านพื้นเมืองบ้านเฮา ซึ่งก็เห็นนะครับ ตามปกคลิปของผม หรือว่าเป็นชื่อคลิปเนาะครับพี่น้อง เพื่อบ่เป็นการเสียเวลานะครับพี่น้อง มาฟังครับ ครับ สำหรับเรื่องแรกของเฮาก็คือเรื่องของบักเจ็ดหวดเจ็ดไหครับ เคยได้ยินกันบ่ เรื่องบักเจ็ดหวดเจ็ดไหนี่ก็ถือว่าเป็นเรื่องหนึ่งที่คนลืมนะครับ อาจสิบ่ได้ลืมดอก แต่ว่าบ่ค่อยมีการเว้าถึงปานใดนะครับ สำหรับเรื่องนี้เนาะ ซึ่งมื้อนี้อาจารย์ทิวก็สิได้เอามาเว้าสู่พี่สู่น้องฟังนะครับ เพื่อบางคนอาจสิบ่เคยรู้จักเลยก็ได้นะครับ ณ หมู่บ้านแห่งหนึ่ง จักแม่นบ้านหยังดอก ข้อยก็บ่รู้จักชื่อคือกันเนาะครับ มีเศรษฐีสองผัวเมียคู่หนึ่งนะครับ อยู่นำกันมาตั้งแต่โดนโดนพู้น ก็บ่ได้ลูกจักคน เลยไปบวงสรวงขอพรกับเทวดานำต้นไม้ ซึ่งก็คือพวกเทพารักษ์นั่นล่ะครับ ต่อมาอีกบ่โดนก็ได้ลูกชายอยู่ผู้หนึ่ง สองผัวเมียนี่ก็เลยเลี้ยงดูอย่างดีว่าซั่นเถาะ แต่ว่าเด็กน้อยผู้นี้มันสิแปลกกว่าผู้อื่นอยู่ก็คือ มันกินหลาย มันกินจุ กินโป่ม กินตะกุดตะกาม กินโพ กินหลายนั่นล่ะครับพี่น้อง นมแม่ก็ดูดเอา ดูดเอา จนนมแม่บ่พอให้กินพู้นล่ะครับ ก็ได้ไปหานมงัวนะครับ มาตื่มให้กิน แล้วบัดทีนี้จั่งอิ่ม เลี้ยงก็บ่ทันพอคาวดอก ก็ใหญ่เอา ใหญ่เอา แฮ่งใหญ่ก็แฮ่งกินหลาย ขนาดอายุเพียงบ่ฮอดปี ก็ยังกินข้าวเบิดมื้อละเจ็ดหวดเจ็ดไหพู้นนะ กินหลายคัก บัดนี้เศรษฐีก็เศรษฐีเถาะเว้ย บ่ทันโดนดอกครับ เงินที่มีทั้งเบิด เงินที่มีบักหลาย ก็เสียไป น้อยลง น้อยลง ลดลง ลดลง บัดทีนี้ อาหารดีๆ สิกินก็เริ่มหายากแล้วเด้พี่น้อง ออกไปหาปูหาปลาเอง ก็ได้มาบ่พอให้ลูกกิน แล้วบัดทีนี้ เศรษฐีกับเมียก็เว้าว่า เริ่มสิบ่มีเงินแล้ว จนลง จนลง จากที่เป็นเศรษฐีใหญ่แห่งหมู่บ้าน ก็จนลง จนลง จนสิเป็นยาจกพู้นล่ะครับ แล้วสองผัวเมียนี่ก็เว้ากันไปเว้ากันมา จนสุดท้ายก็ได้ข้อสรุปว่า เงินที่เหลืออยู่ก้อนสุดท้ายสิเอาทุ่มกับการซื้อปลานะครับ แล้วเงินก้อนสุดท้ายนี่สามารถซื้อปลาได้หลายเกวียนหลายเล่มเลยล่ะนะครับ ซึ่งก็ถือว่าหลายพอสมควรเนาะ แต่ถ้าว่ามันบ่แม่นสำหรับของลูกชายเพิ่นเนาะนะครับ แล้วบัดทีนี้พอได้ปลามา ก็ส่วนหนึ่งเอามาเฮ็ดปลาแดกเนาะครับ เฮ็ดไว้ให้ลูกกินนั่นล่ะ แล้วบัดทีนี้พอลูกชายกินข้าว บัดทีนี้บ่มีหยังกิน แล้วก็ ต้องเอาปลาแดกนะครับ มากินกับข้าว ซึ่งแต่ละคาบกะข้าวนี่เบิด 7 หวด แล้วกับปลาแดกนี่ก็เบิดประมาณ 7 ไห เขาก็เลยเอิ้นว่าบักเจ็ดหวดเจ็ดไห ตั้งแต่นั้นเป็นต้นมาครับ ครับพี่น้อง จบไปแล้วสำหรับเรื่องของบักเจ็ดหวดเจ็ดไห หรือว่าเอิ้นสั้นๆ นี่ก็เอิ้นบักเจ็ดหวด หรือว่าบางคนก็เอิ้นบักเจ็ดไหเนาะ ก็แล้วแต่คนสะเอิ้นเนาะครับพี่น้อง แต่ว่าเรื่องที่สองของเฮาในมื้อนี้เนาะครับ สิเสนอเรื่องปู่ปะหลานครับ เอา เรื่องมันเป็นจั่งใด สิเว้าสู่ฟังครับ เรื่องนี้เป็นเรื่องของปู่กับหลานที่ได้เดินทางไกลมายังแถวทุ่งกุลาร้องไห้นะครับ อันนี้เป็นสำเนียงไทยเนาะ แต่ว่าถ้าเป็นบ้านเฮาก็เอิ้นทุ่งกุลาฮ้องไห้นั่นล่ะครับ ซึ่งปู่กับหลานสองคนนี้ ย่างขวมจั่งใดก็ขวมไปบ่พ้น บ่หวิดจักเทื่อ ปู่ก็จนสะเบิดแฮง ย่างต่อบ่ไหวแล้วครับ ส่วนหลานนั่นก็ได้เอาแต่ฮ้องไห้อยู่โง่ๆ อยู่ ด้วยความเหนื่อยล้า แล้วก็หิวน้ำ จนเบิ่งท่าว่าสิย่างต่อไปนี่บ่ไหวแล้ว พอเบิดแฮงครับ ก็เฮ็ดจั่งใดบ่ได้แล้วนะครับ มันก็ฝืนร่างกาย ฝืนธรรมชาติบ่ไหว มันก็ต้องเกิดการหลับนะครับ เกิดขึ้น เพราะว่าเจ้าของนี่อ่อนเพลียคักเด้ เพราะว่าแต่ก่อนนี่ทุ่งกุลาฮ้องไห้นี่มีแต่ความทุรกันดาร แล้วก็เป็นพื้นที่ที่กว้างใหญ่เนาะครับ แล้วก็แห้งแล้งนะครับ มีอาณาเขตติดต่อกันประมาณห้าจังหวัดได้ ซึ่งถือว่าใหญ่พอสมควรนะครับ แล้วบัดทีนี้พอตื่น ปู่ก็เอาผ้าขาวม้านะครับ มาห่อหลานไว้ แล้วก็เอามาไว้นะครับ โคนต้นไม้ต้นหนึ่ง เพื่อให้บังแดดนะครับ แล้วบัดทีนี้ปู่ก็ฟ้าวแล่นไปนะครับ ฟ้าวแล่นไปหาหมู่บ้านเนาะครับ เพื่อที่สิได้พ้อกันกับบ้านที่ใกล้ที่สุด ซึ่งสิไปขอน้ำเอามาให้หลานกินเนาะครับ ซึ่งบริเวณนี้เขาเอิ้นกันว่าบ้านป๋าหลานเนาะครับ คำว่าป๋านี่ ป๋านี่แปลว่าถิ่ม หรือว่าทิ้งในภาษาไทยครับ ซึ่งสิยกตัวอย่างก็อย่างเช่น เมียป๋าผัว ผัวป๋าเมียนี่ ซึ่งแปลว่าผัวทิ้งเมีย เมียทิ้งผัว อิหยังประมาณนี้แหละครับ แล้วบริเวณเขาเชื่อกันว่า ปู่ถิ่มหลานไว้อยู่นี่ก็อยู่ในเขตของจังหวัดมหาสารคามในปัจจุบันเนาะครับ แล้วบัดทีนี้ปู่นะครับ ย่างมาจนฮอดตีนบ้านในบริเวณนอกหมู่บ้าน ก่อนที่สิเข้าสู่บริเวณกลางหมู่บ้านอีหลีเนาะครับ สำหรับคนที่บ่เข้าใจคำว่าตีนบ้านเนาะ พอเข้าไปในหมู่บ้านแล้ว ผู้เป็นปู่นี่ก็ไปขอน้ำจากไทบ้านนะครับ พร้อมกันก็ได้เอาน้ำมาใส่บั้งทิง บั้งทิง สำหรับผู้ใดบ่เข้าใจคำว่าบั้งทิงนี่ บั้งทิงก็คือบั้งไม้ไผ่สำหรับใส่น้ำเนาะครับ เพื่อที่สิได้เอาไปให้หลานกิน แล้วก็ตัดมาทางหลานนะครับ พอหลานตื่นขึ้นมาแล้วก็บ่เห็นปู่นะครับ ก็เลยฮ้องไห้ด้วยความเสียใจ และก็ความย้านตามประสาเด็กน้อยนั่นล่ะ แล้วก็ได้แล่นออกไปนะครับ ทั้งย่างทั้งแล่นนะครับ เพื่อที่สินำหาปู่ของเจ้าของว่าอยู่ไส ทั้งยังจ่มนะครับ จ่มว่าปู่นี่ได้ถิ่มเจ้าของไปแล้ว ด้วยความน้อยเนื้อต่ำใจ ว่าปู่บ่ฮักเจ้าของ ปล่อยถิ่มนะครับ ไว้เพียงลำพังนะครับ โดยบ่มีความใยดี ซึ่งอันนี้ก็เป็นที่มาของท่อนในการบรรเลงของปู่ปะหลานเนาะครับ ของพ่อทองใสนะครับ ที่แสดงถึงความโศกเศร้า และก็ความน้อยเนื้อต่ำใจของหลานเนาะครับ จนในที่สุดหลานก็เบิดแฮงนะครับ แล้วก็ล้มลง มาทางด้านปู่ครับ ปู่ก็พอได้น้ำแล้วก็มาหาหลานนะครับ ด้วยความเป็นห่วง แต่ว่ามาฮอดหม่องที่เอาหลานไว้ก็บ่เห็นหลาน จึงได้นำหาครับ นำหาทั่วเลย แต่ว่าบัดทีนี้ ปู่มาเห็นหลานนอนตายอยู่กลางแดดจ้าของทุ่งกุลาฮ้องไห้ ที่มีมดมีแมงนะครับ มาอยู่นำหูนะครับ นำดัง นำปาก แล้วก็พอปู่ได้เห็นสภาพดังนั้นก็ใจแทบสิขาด น้ำตาก็ไหลนะครับ ด้วยความสงสารในชะตากรรมของหลานที่ต้องมาตายอย่างทุกข์ทรมาน แล้วก็โทษเจ้าของนะครับ ว่าเป็นหยังคือได้ถิ่มหลานไว้อยู่นี่ผู้เดียว แล้วบัดทีนี้ปู่ก็ได้ค่อยๆ เอาศพของหลานขึ้นมานะครับ แล้วก็พาหลานกลับไปยังตีนบ้านแห่งนั้นด้วยความโศกเศร้าเสียใจ ดังกับว่าหัวใจของปู่นี่สิแตกสลายนะครับ ต่อมาเมื่อมีความเจริญนะครับ มาทางนั้น บริเวณบ้านแห่งนั้นก็ถูกเอิ้นว่าเป็นบ้านปะหลาน ซึ่งหมายถึงบริเวณบ้านที่ปู่นั้นได้พ้อกับศพของหลานนะครับ ครับ ก็จบไปแล้วสำหรับเรื่องของนิทานตำนานเรื่องปู่ปะหลานเนาะครับ ซึ่งก็เป็นเรื่องหนึ่งที่น่าเศร้านะครับ เพราะว่าสมัยก่อนนี่แห้งแล้งนะครับ ทุ่งกุลาฮ้องไห้นี่แห้งแล้งคัก บ่คือสมัยนี้เด้พี่น้อง ทุ่งกุลาฮ้องไห้นี่บ่ฮ้องไห้แล้วเด้ เขียวงามเลยนะครับ ข้าวอยู่ทุ่งกุลานี่ บ่คือสมัยก่อนที่มันมีความแห้งแล้งเนาะครับ แล้วก็บ่มีน้ำเนาะครับ ต้นไม้ก็เหี่ยว ต้นไม้ก็ตายนะครับ ซึ่งมันเป็นสมัยก่อนเนาะครับ แล้วก็สิไปโทษปู่ก็บ่ได้ เพราะว่าปู่ก็ห่วงหลาน สิโทษผู้หลานก็บ่ได้ เพราะว่าหลานนี่ก็เป็นเด็กน้อย ก็บ่ฮู้เรื่อง แม่นบ่ล่ะครับพี่น้อง เอาเป็นว่าเรื่องนี้ก็จบลงไปอีกเรื่องหนึ่งครับ แล้วสิมีเรื่องหยัง พักเบรกจักคราวครับ ให้อาจารย์ทิวได้กินน้ำกินท่ากันซะก่อนนะครับ เดี๋ยวจั่งมาพ้อกันครับ ครับ เรื่องต่อไปที่สิเอามาเว้าสู่พี่สู่น้องฟังก็คือเรื่องของบักเซียงเมี่ยงครับ อันภาษาไทยเขาก็สิเอิ้นว่าศรีธนญชัยเนาะครับพี่น้อง มื้อนี้เฮาสิเอาเรื่องเซียงเมี่ยงมาเว้าสู่ฟัง แต่ว่าเซียงเมี่ยงนี่มีหลายตอนเนาะครับ ซึ่งมื้อนี้ก็สิหยิบยกเอามาเรื่อง เอ้ย บ่แม่นเรื่อง ตอนเดียวพอเนาะครับ เอาตอนเดียวพอ ก็มื้อนี้ได้หยิบยกเอาตอนเซียงเมี่ยงหลอกเจ้าเมืองลงน้ำครับ เรื่องสิเป็นจั่งใดสิเว้าสู่ฟังครับ ครับพี่น้อง บักเซียงเมี่ยงนี่เป็นคนที่ขี้คร้าน แล้วก็ขี้ตั๋วเก่ง โอ้ย มาคือบักหนึ่งกับบักอันนั้นแท้น้อหือ เซียงเมี่ยงนี่ก็ พี่น้องก็ฮู้ดีแม่นบ่ มันตั๋วเก่ง แล้วก็ขี้คร้านที่สุดเลย เจ้าเมืองเนี่ยครับ เคยได้ยินชื่อของมันนะครับ ชื่อเสียงของบักเซียงเมี่ยงนี่ ก็เลยอยากลองเบิ่งดู ว่าบักเซียงเมี่ยงนี่สิตั๋วเพิ่นได้บ่นะครับ เจ้าเมืองก็เลยเดินทางไปหมู่บ้านที่บักเซียงเมี่ยงมันอยู่นั่นล่ะ เจ้าเมืองก็นั่งคิดที่สิหาวิธีทดลองเซียงเมี่ยงเบิ่ง เจ้าเมืองก็เลยเหลือบไปเห็นนะครับ หนองน้ำ ก็เลยคิดออกนะครับ คิดออกเลย ท่านเจ้าเมืองก็เลยว่า เอ้า เซียงเมี่ยง ข้าได้ยินชื่อเสียงของเจ้ามาโดนแล้ว ลองมาตั๋วข้าเบิ่งดู ว่าสิลงน้ำได้บ่ ทางเซียงเมี่ยงนะครับ มันก็เลยเว้าว่า โอ้ย ข้าน้อยสิตั๋วท่านเจ้าเมืองลงน้ำบ่ได้ดอก เว้นจากว่าโตท่านเจ้าเมืองสิขึ้นจากน้ำ ท่านเจ้าเมืองได้ยินจั่งซั้นก็เลยลงไปในน้ำ เจ้าเมืองก็เลยเว้าว่า เอ้า เฮาลงจากน้ำแล้ว เอ้า โตลองตั๋วเฮาเบิ่งดู ว่าสิตั๋วขึ้นจั่งใด โอ้ย เสียงเมี่ยงหัวขวนด้วยความชอบใจ แล้วก็อยากหัวท่านเจ้าเมือง แล้วก็ได้เว้าอีกความหนึ่งไว้ว่า โอ้ย ข้าน้อยก็ตั๋วท่านเจ้าเมืองลงน้ำได้แล้วติ โอ้ คือซั่วแท้แล้วนี่ เป็นฮอดเจ้าเมือง ให้ประชาชนมาหลอกเจ้าของบัดนี้แหม พอเจ้าเมืองได้ยินบักเสียงเมี่ยงเว้าแบบนั้น เจ้าเมืองก็เลยฮู้เลยว่าเจ้าของถืกแล้ว แล้วก็ได้เสียรู้บักเสียงเมี่ยงไปแล้ว เจ้าของเป็นฮอดเจ้าเมือง ฮอดให้ประชาชนหลอกเจ้าของ มันเป็นตาหน้าอับอายคักครับพี่น้อง นับตั้งแต่นั้นเป็นต้นมา เจ้าเมืองก็บ่เคยถืกผู้ใดหลอกจักเทื่อ เพราะว่าฮู้ทันแล้วเด้ นิทานเรื่องนี้บ่ฮู้ว่ามันสอนให้รู้ว่าอิหยังดอก ไปแปลกันเอาเด้อครับพี่น้อง แต่ละเรื่องนี่ก็มีข้อคิด มีคติสอนใจทุกเรื่องนั่นล่ะครับ ก็บ่แม่นว่าบ่ฮู้ดอก แต่ว่าอยากให้ท่านผู้ชมนี่ได้ข้อคิดนะครับ ให้เป็นคนคิดแล้วก็ตัดสินใจเอาเองว่านิทานเรื่องที่ผมเว้าทุกๆเรื่องเลย ว่าข้อคิดแต่ละเรื่องนี่มันมีอิหยังแหน่นะครับ ก็เป็นคนคิดแล้วก็ตัดสินใจกันเอาเอง ส่วนอาจารย์ทิวก็บ่บอกนะครับ ครับพี่น้องครับ ก็จบแล้วล่ะนะครับ สำหรับเรื่องบักเสียงเมี่ยง ซึ่งเรื่องต่อไปนี่สิเว้าเรื่องหยังดีวะ ว่าหั่นนี่เฮาเว้าเรื่องบักเสียงเมี่ยงนี่มีเจ้าเมืองเนาะครับ ก็อิหยังที่เกี่ยวกับเจ้าเมืองก็สิเอาเรื่องนั้นล่ะมา ซึ่งเรื่องนั้นก็คือสิหนีบ่พ้นไปจากท้าวแสนปมครับพี่น้องครับ ท้าวแสนปมเคยได้ยินกันบ่ ซึ่งก็เชื่อนะครับว่าหลายๆคนนี่ก็สิเคยได้ยินอยู่ดอกเรื่องท้าวแสนปมเนาะ สำหรับคนที่บ่เคยได้ยิน บ่เคยได้ฟังก็สิเว้าสู่ฟังนะครับ หรือว่าผู้ใดที่เคยได้ยินได้ฟังก็ฟังก็ได้นะครับ ก็บ่มีปัญหาหยัง แต่ว่าสิบอกไว้ก่อนนะครับ ตำนานนิทานแต่ละเรื่องนี่ คนเว้าก็บ่คือกันเนาะครับ บางคนก็อาจสิเว้าแบบนั้น บางคนก็อาจสิเว้าแบบนี้ ซึ่งของผมก็สิเป็นในแบบของผมเนาะครับ มาครับพี่น้อง ในแบบของผม ผมสิเว้าสู่ฟังครับ กาละครั้งหนึ่งจักโดนบ่โดนก็บ่ฮู้คือกันเนาะครับ เพราะว่าข้อยก็บ่ได้อยู่ในเหตุการณ์นั้น มีบักผู้ชายผู้หนึ่ง ตุ่มเต็มหน้า ทั้งน้อยทั้งใหญ่ เต็มหน้าเต็มโตเบิดโตเลยนะครับ ไทบ้านก็เลยเอิ้นว่าบักแสนปมครับ มื้อหนึ่งเทวดาดลใจให้พระธิดา จักพระธิดาใดข้อยก็บ่ฮู้จักคือกันนะครับ ให้ไปเสวยบักเขือที่มันอยู่ในสวนของท้าวแสนปม แล้วก็เกิดตั้งครรภ์ขึ้นมา ต่อมาท้าวไต่ตึงนี่ได้ประกาศนะครับว่าให้ผู้คนนี่เอาแนวกินมาให้ หั่นลูกน้อยของพระธิดานะครับ กินของผู้ใด ผู้นั้นก็สิได้เป็นเขยหลวงเนาะครับ แล้วบัดทีนี้เด็กน้อยคนนี้ก็ได้ย่างเข้าไปหาท้าวแสนปม พอท้าวไต่ตึงเห็นจั่งซั้นก็ได้ขับไล่ออกจากเมือง ต่อมาพระอินทร์นี่ได้มอบกลองให้กับแสนปม ซึ่งกลองนั้นเป็นกลองสารพัดนึกขอหยังก็ได้ แสนปมก็เลยขอนะครับ ให้ตุ่มที่อยู่ในโตเจ้าของนี่เป็นหมื่นเป็นแสนนี่ หายไปทั้งเบิดเลย แล้วก็ได้ตีกลอง ขอให้มีเมืองผุดขึ้นมา แล้วก็ตั้งชื่อว่าเมืองเทพนคร แล้วก็ได้ปกครองไพร่ฟ้าประชาชนอย่างมีความสุข แล้วท้าวแสนปมก็ได้เอาทองมาให้เป็นอู่เป็นเปลนะครับ ให้ลูกได้นอน แล้วก็ตั้งชื่อว่าอู่ทอง ซึ่งนี่ก็คือที่มาของพระเจ้าอู่ทองแห่งกรุงศรีอยุธยา ซึ่งอันนี้เป็นตำนานเนาะครับ บ่แม่นเรื่องจริง หรือว่าอาจสิแม่น ข้อยก็บ่ฮู้จักคือกัน แต่ว่าก็เอาเป็นว่าเอาไว้อ่านไว้ฟังเพื่อความบันเทิงเนาะครับ ครับ นี่ก็จบไปแล้วสำหรับอีกเรื่องหนึ่ง ซึ่งก็คือเรื่องของท้าวแสนปม ที่เป็นพ่อของพระเจ้าอู่ทองนะครับ ซึ่งก็เป็นตำนานที่ผู้คนเนาะครับ ฮู้จักหลาย เพราะว่าเป็นเรื่องที่มีความเกี่ยวข้องกันกับพระเจ้าอู่ทอง ผู้สถาปนากรุงศรีอยุธยาเนาะครับ เอา เรื่องนี้ก็จบลงไปแล้วครับ สำหรับเรื่องของท้าวแสนปมเนาะครับ ครับ ก็คลิปนี้ก็คือสิจบแล้วล่ะ เพราะว่ามันมีหลายร้อยเรื่องพันเรื่องเนาะครับ ที่เป็นตำนานนิทานของอีสาน แล้วก็ของไทยเฮาเนาะครับพี่น้อง ซึ่งมันมีหลายเรื่องเนาะครับ มันมีหลายเรื่อง เฮาเว้ามื้อนี้ มื้อหน้าก็บ่เบิดคือเก่า เดี๋ยวสิค่อยๆ ทยอยเอามาเว้ากันทีละเรื่องทีละเรื่องไปเนาะครับ แต่ว่ามื้อนี้ก็ขอแถมไว้อีกเรื่องแล้วกันเนาะครับ เพราะว่าเรื่องนี้เป็นเรื่องที่บ่เคยมีไผได้รับชมรับฟังกันแน่นอน เรื่องนี้ก็คือเรื่องของพระราชาเคี้ยวใบกระท่อมครับ สำหรับเรื่องพระราชาเคี้ยวใบกระท่อม เป็นเรื่องของคนที่ฮู้จักกันเนาะครับ ได้เรื่องราวนี้มา เขาเขียนเอาไปส่งงานครูภาษาไทยเนาะครับ แล้วก็ด้วยความฟ้าวของผู้เพิ่นเขียนเนาะครับ เพิ่นก็เลยฟ้าวๆ แล้วก็เขียนไปมั่วๆ ซั่วๆ เพื่อบ่แม่นหยังดอก ก็คือให้งานมันแล้วซื่อๆ นี่ล่ะครับ เพราะว่ามัน ถ้าสิเฮ็ดดีๆ มันก็เฮ็ดบ่ทันเนาะครับ เขาก็เลยต้องเขียนแบบฟ้าวๆ แล้วก็ออกมาฮาๆ แหน่จักหน่อย เอา เรื่องนี้สิเป็นจั่งใดครับ เดี๋ยวผมสิเว้าสู่ฟัง มาเคี้ยวแก้เมื่อย แล้วก็ประชาชนพอเห็นราชาลงมาจากเทิงภู แล้วก็เห็นพระราชานี่ถือใบกระท่อมครับ แล้วก็กำลังสิเอามือนี่จับใบกระท่อม แล้วก็เอามาเคี้ยว พอราษฎรประชาชนได้เห็นพระราชาดังนั้น ก็ได้ไปขอครับ เพราะว่ากระท่อมนี่ ซุมราษฎรประชาชนของพระราชาองค์นี้นี่มักใบกระท่อม ก็เลยได้ไปขอพระราชา แต่ว่าพระราชาบ่ให้ครับ เพราะว่าพระราชานี่ค่อนข้างที่สิเป็นคนขี้ถี่ ขี้หวง ขี้แพงเนาะครับ พอบ่ให้ ประชาชนก็เลยรุมกระทืบพระราชา พระราชาสภาพก็ถือว่ามุ่นคักอยู่ครับ แต่ว่าก็วิ่งหนีแล่นหนีมาได้ แต่ว่าสภาพของพระราชานี่ก็ค่อนข้างที่สิมุ่นอุ้ยปุ้ย